އައްސަލާމް ޢަލައިކުމް. އިޒްކާންގެ ހާލު ކިހިނެއް؟ ހާދަ އުފާވެއްޖެ ދިމާވީމަ. ވަޢަލައިކުމުއްސަލާމް. އަލްޙަމްދުލިއްލާހް. ހާލު ރަނގަޅު. އައިޒިކް ކިހިނެއް؟ މި ބަންދަށްފަހު ސްކޫލް ވެސް ހުޅުވަނީ ދޯ؟ އާ، ދެން މާ ގިނަ ދުވަހެއް ނެތް ދޯ ގްރޭޑް 1ކަށް ދާކަށް. އެކަމާ އައިޒިކް ވަރަށް ހާސްވެ، ވަރަށް ހަނދާންވާނެ ދޮންދޫނި މަތިން. އިޒްކާން ވެސް ވަރަށް ދެރަވޭ. އެކަމަކު އައިޒިކް ކީއްވެތަ އެހާ ހާސްވަނީ؟ ހާސްވަނީ މުޅިން އާ ސްކޫލަކަށް ދާތީ. އާ ކަންތައްތަކެއް ކުރަން ޖެހޭނެތީ. ދޮންދޫނި މަތިން އަބަދުވެސް ހަނދާންވާނެތީ. މި ދުވަސްތައް ދެން ނުލިބޭނެތީ. އިޒްކާން ހިތަށް އަރަނީ ތީ އެހާ ބޮޑަށް ކަންބޮޑުވާންވީ ކަމެއް ނޫނޭ. އަހަރުމެން މިތިބީ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފައެއްނު. ކިހާ ގިނަ ކަންތައްތަކެއް ކުރެވިއްޖެ. އަޅެ ވިސްނާލަބަލަ. އުފާ ހިތަކަށް ދީފިޔޭ، އިތުރު އުއްމީދު އާކޮށްދެމުން. އުފާ ހިތަކަށް ދީފިޔޭ، އިތުރު އުއްމީދު އާކޮށްދެމުން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. އުފާ ހިތަކަށް ދީފިޔޭ، ނުހަނު ލޯތްބާއެކީ ދޭ ދަރުސްތައް އެއީ، މާދަމާއަށްޓަކާ ލިބުނު އަލިކަން ޔަޤީން. އޭގެ މާފާ ފަހުން ވާނެޔޭ ގައިމުވެސް، އޭގެ ސަބަބުން ޙަޔާތް ފަހިވެދާނެ ޔަޤީން. ހާދަ ހިތްހެޔޮކަމާއެކުގައޭ ލޯބިދީ ޢިލްމު ދީފަވަނީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. އުފާ ހިތަކަށް ދީފިޔޭ. އިޒްކާން، އެންމެ ފުރަތަމަ އަހަރު ފެށުނުއިރު ކުރިއަށްދިޔަ ބީޗް އިވެންޓް ހަނދާންވޭތަ؟ ހާދަ މަޖަލޭ ދޯ؟ އެދުވަހު އައިޒިކްގެ ހުރިހާ އެކުވެރިންނާ އެކު މުޅިން އާ ތަޖުރިބާއެއް ކުރެވުނު. ވެލިގަނޑުގަ ވަރަށް ރީތި ބޮޑު ކާސަލްއެއް ހަދާ ގޭމްތައް ކުޅެމުން ދިޔައިރު، އިޒްކާން ހިތަށް އެރީ ކްލާސް ކުދިންނާ އާންޓީމެންނާ އެކީގަ މިގޮތަށް ވަގުތުކޮޅެއް ހޭދަކުރުމަކީ ކިހާ މަޖާ ކަމެއްހޭ. އާ، އެ ގޭމުތައް ކުޅެމުން ދިޔައިރު މަންމަމެންނާއެކު ކުޅެލީމަ ހާދަ މަޖަލޭ. އަސްލުވެސް އެންމެން އެއްކޮށް ސައިބޮއިގެން އެކު އެކީގަ މަޖާކުރި ހަނދާން އަދިވެސް އެބަހުރި. އިޒްކާން، ހަމަ އެގޮތަށް ސްކޫލްގެ ފަރާތުން ގެންދިޔަ ދޯ ފީލްޑް ޓްރިޕްތަކަށްވެސް؟ ކުޑަކުދިންގެ ޕާކާ އެސްޓީއޯޔާ ދަތުރުވެރިންގެ މާރުކޭޓުން ވެސް ހާދަ ތަފާތު ކަންތައްތަކެއް ދަސްވެގެން ދިޔައޭ ދޯ؟ އިސްކާނަށް ކަށިކެޔޮ ކަހަލަ ނަންނަމަކީ މާރުކޭޓުން ދަސްވި ނަންނަން. އައިޒިކްއަށް އަދި ވަރަށް މަޖާ ކޯސްޓް ގާޑަށް ދިޔަ ދުވަސްވެސް. ލައިފް ޖެކެޓް އެޅި ހަދާނާ ވާގަނޑުގަ ގޮށެއް ޖެހި ހަދާންވެސް ވޭ. އާ، އާ، ކޯސްޓް ގާޑުގެ ހުރަވިޔަށްވެސް އެރީމޭ ދޯ؟ އެއީވެސް ހާދަ މަޖާ ދުވަހެކޭ. ޝައުޤުވެރިވޭ ނިކަން ދޭ ފިލާވަޅުތަކުން އިތުރު އުނގެނުންތަކެއް ތިޔަ އުނގަންނަދެނީ. ހިތް އުފާވާ ގޮތަށް ވަގުތުތައް ހޭދަކޮށް، ހީ ސަމާސާތަކެއް އެކުއެކީ ކުރެވުނީ. އާދޭ ހަނދާންތަކެއް ފޮރުވެނީ، ދާއިމަށް ހިތުތެރޭ ވާނެހެން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިޒްކާން، ސްކޫލްގެ ހަދާންތަކުގެ ތެރެއިން ސްޕޯޓްސް ޑޭގެ ހަދާންތައް އެއީ ދެން ވަރަށް ތަފާތު ހަދާނެއް. އާ، ޕްރެކްޓިސްތަކާ އެދުވަހުގެ އިވެންޓު ކުރިއަށް ދިޔައިރު ހުރިހާ ކުދިންވެސް އެއްވަރަކަށް ފޯރީގަ ކޮށްލި. އެ ހަނދާން ވަރަށް އާވޭ. ބައެއް ކުދިންގެ އަތުގަ ހިފައިގެންވެސް އާންޓީމެން ރޭސް ނިންމާލަން ދާ ހަނދާންވެސް ވޭ ދޯ؟ އާ، ކޮރަމުން، ފުންމަމުން، ދުވަމުން، ބައުޖަހަމުން ކުޅެވުނު އެ ގޭމްތަކުން އައިޒިކް ގައިގަ ވަރަށް ބާރު ޖެހިފަ ހުރިހެންވެސް ހީވޭ. މިހިރީނު، ބަލާބަލަ އަތްވެސް. އާ، މިހެން ފުންމަ ފުންމާފަ އުޅޭއިރު އެ ދުވަސްތައް މަތިން ހަނދާންވޭ. އަދި ފުޓްބޯޅަޔާއި ހޭންޑްބޯލް ކުޅުނު ދުވަސްތަކޯ ޕްރެކްޓިސްތައްވެސް އެހާ މަޖާ. އިޒްކާނަށް ގޯލެއް ޖެހޭ ކޮންމެ ފަހަރަކު ބައްޕަޔަށްވެސް ފުންމައިގަނެވޭ. މަންމަ ބުނި މަންމަވެސް ހުންނަނީ ނޭވާ ހިފަހައްޓައިގެންނޭ. އަދި އާންޓީއޯ، ލަނޑެއް ޖަހާއިރަށް އާންޓީ ހަމަ އުދުހޭހެން ހީވާނީ. ހޭ ހޭ، އައިޒިކްމެން ދަނޑުމަތީގަ ކުޅެން ތިބޭއިރުވެސް އުފަލުން ހިނިވެސް އާދޭ. އަދި އިޒްކާން އެންމެ އުފާވި ވަގުތުކޮޅަކީ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭގަ އިޒްކާންގެ ނަން ހިމެނުނީމަ. އެފަހަރު އައިޒިކްމެން ކްލާސް ފައިނަލްގަ ކުޅެގެން ރަނަރަޕަށް ދިޔަ. އެކަމު ހޭންޑްބޯލްގަ އައިޒިކްމެން ކްލާހަށް ލިބުނު ޗެމްޕިއަންކަން. ކްލާސް ޕާޓީގެ ފޮޓޯތައް ބަލާލާފަ މިހާރުވެސް މަންމަ ބުނާނެ އައިޒިކްމެން ހަމަ މީ ބެސްޓޭ. އާ، މޮޅެތި ކުދިންނަށް ހަދާދޭން އާންޓީމެން ކޮށްދިނީ ހާދަ ބުރަ މަސައްކަތެކޭ. އިޒްކާންއަކަށް ނޭނގެ އާންޓީމެންނަށް ޝުކުރު އަދާކުރާނެ ގޮތެއްވެސް. އަދި އާންޓީމެން ދޫންޏޭ ކިޔާފަ ގޮވާލާ ހަދާން އަބަދުވެސް ވޭ. ކުދިން މޮޅުކުރަން އާންޓީމެން އެދޭ ތަރިތަކާ ސްޓާ ސްޓޫޑެންޓް ބެޖުތައްވެސް ވަރަށް މިސްވާނެ. ކޮންމެ ޤުރުބާނަކަށް ޝުކުރުތައް ޚާއްޞަވޭ. ހޭދަކުރި ވަގުތުތައް ގައިމޭ އަދަދެއް ނުވޭ. ސާބަހޭ ލޯބިވާ އެންމެހާ އާންޓީންނަށް ޙައްޤު ތަޢުރީފުތައް މިހިނދު އިއްވާލަމޭ. ލާމަސީލީ މަސައްކަތް އިނގޭ. ލާމަސީލީ ތި އާންޓީން އިނގޭ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އައިޒިކް، ގަޑިން ކިހާއިރެއްތަ؟ ކުޑަކޮށް އަދިރިވީމަ ނަމާދު ވަގުތު ވީހެން ހީވެގެން ދޯ ތި ގަޑި އަހާލީ. އަދި އެކަމަކު 5:15އޭ. އާ، ޔޫކޭޖީގަ ނަމާދުތައް ޕްރެކްޓިސް ކުރީމަ އަޒުމް ކަނޑައެޅިން އިޒްކާން އަބަދުވެސް އެންމެ މުހިއްމުކަމެއް ދޭނީ ނަމާދުތައް އޭގެ ވަގުތުގަ ކުރުމަށް. އާ، ކްލާސް ހުރިހާ ކުދިން އެކީގަ ނަމާދު ކުރަން ދަސްކުރި އިރު، ބައެއް ދުވަސްދުވަހު އައިޒިކްއަށްވެސް އިމާމަކަށްވާން ފުރުސަތުވެސް ލިބުނު. އަދި ރޯދަމަހު ސްކޫލްގަ އޮތް ހާއްސަ ރޯދަވީއްލުން ވެސް ވަރަށް ހަދާންވޭ. ކަރާ ކޮށާގެން ފަނި ގިރާގެން ފަނިވެސް ބުއި ހަދާންވޭ. އެކަމާ ވަރަށް އުފާވޭ. އެއީވެސް ވަރަށް ފޮނި ހަދާނެއް ދޯ؟ އިޒްކާނަށް ދަސްވި ދުޢާތަކާ ނަމާދާ އަދި ޤުރުއާނުން މިންވަރެއް ހިފްޒު ކުރެވުނީމަ އަބަދުވެސް އެކަމާ އުފާވޭ. އިޒްކާން ބޭނުންވަނީ ބޮޑުވެގެން ޤުރުއާން އެއްކޮށް ހިފްޒު ކުރަން. އިންޝާﷲ. މާތްވި ތަރުބިޔަތާ މާތްވި ޚުލްޤާއެކީ ދެއްވި ދީނީ ހިޔަލުން ހިތްތަކެއް ފިނިވަނީ. ޒިކުރުތައް ކިޔުމަށާ ފަރުޟު އަޅުކަންކަމަށް ހާނުވާ ކަންކަމެއް އެފަދަ ދަސްކޮށްދިނީ. މުޅި ޙަޔާތަށް ފުދޭނެ މީ ދަރުސުތަކެކޭ ނަފާވާ މީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިޒްކާން، ލިޓްރަސީ ވީކަށް ތައްޔާރުވަމުން ދިޔަ ހަދާން ވޭތަ؟ އަސްތާ، ތިއެއްނު އަދި ކަމަކީ. ރައިވަރު ކިޔުމާ، ވާހަކަ ހުށައެޅުމާ، ވާހަކަ ދެއްކުމުގަވެސް ހާދަ މޮޅު ކުދިން ފެނުނޭ. މާޝާ ﷲ. އަދި ކިޔުމުގެ ހަރަކާތްތަކުން އައިޒިކްއަށްވެސް ގޯލްޑް ބެޖް ލިބުނު. އެހާ ފަރިތަކޮށް ކިޔަން ދަސްވީމަ ކަންނޭނގެ އެހާ ބޮޑަށް ފޮތް ކިޔާ ހިތްވަނީ. އެއްޗެއްސަށް ކިޔާ އަރަބި ނަންތައްވެސް ދަސްވީމަ ބައެއްފަހަރު އަރަބި ނަންތައްވެސް ކިޔާލެވޭ. އަދި މަގުމަތިން ހިނގާފަ ދާއިރު ގޭގޭގެ ނަންބޯޑުތަކާ އިޝްތިހާރު ބޯޑުތައްވެސް ވަރަށް ގިނައިން ކިޔޭ. އިތުރު ހިތްވަރު ދެމުން ކުރިއަރާ ދިޔުމުގަ ކާމިޔާބަށްޓަކާ މަގުތަކޭ ތިޔަ ކޮށީ. ކޮންމެ އިރުޝާދަކުން ދަސްވި ދަސްވުންތަކެއް ކުރިމަގަށް މާދަމާ ގައިމޭ އަލިކޮށްދެނީ. ހާ އުފާވެރިކަމެއް ލިބުނު މީ ފެހި ބަގީޗާއެކޭ ލޯބިވާ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. ސްކޫލްގެ ހިތްގައިމު ދުވަސްތަކުގެ ހަދާންތަކުގެ ވާހަކަތައް ދައްކަން ފެށީމަ ހީވަނީ ލޯ ކުރިމަތިން ފެންނަހެން ދޯ؟ އެގޭތަ؟ ކޮމިއުނިޓީ ޑޭގަ އައިޒިކް ފަޔާފައިޓާއަކަށްވެގެން ސްކޫލަށް އައި ދުވަހު އައިޒިކްއަށް ހީވީ ހަމަ އަސްލު ފަޔާފައިޓާއެކޭ މީ. އެހާވެސް ފޯރީގަ ކުޅެވުނީ. އެއްފަހަރު ހޮސްޕިޓަލުގަ ރޯވާނެ، އަނެއްފަހަރު އެއާޕޯޓުގަ ރޯވާނެ. އަބަދު އަލިފާން ނިއްވަން ދުވަން ޖެހުނީ. ހާދަ މަޖަލޭ ދޯ؟ އަދި ޓީ ޓައިމް ވިތް ޕޭރެންޓްސް ޑޭގަ މަންމަމެންނަށް ބާގާ ހަދައިދިން ދުވަސް އެއީ. ދެން ބުނެދޭން ވެސް ނޭނގޭ ކަހަލަ އުފާވެރި ކަމެއް އިހުސާސްވި ދުވަހެއް. މަންމަމެން އަންނަންދެން މަޑުކޮށްގެން ތިބެފަ، މަންމަމެންނަށް މަރުހަބާ ކިޔަން މަލެއް ދީގެން އަތުގަ ހިފައިގެން ކްލާހަށް ގެންދިޔަ ވަގުތުކޮޅުވެސް ވަރަށް ހަނދާންވޭ. އާ، އެކަހަލަ ކިތައް ކަންތައްތަކުން އައިޒިކްމެންނަށް ތަފާތު ކަންތައްތަކެއް ދަސްވެފަ މިހިރީ ދޯ؟ ކޮންސެޓްގެ ޑްރާމާތައް ކުޅެމުން ދިޔައިރު އައިޒިކް ހުރީ އެންމެ ފުރަތަމަ ވަރަށް ލަދުން. އެކަމު ޑްރާމާ ފަރިތަކުރަން ފެށި ފަހުން އެހާ ކެރޭ ކުއްޖަކަށް ވެވުނީމަ އަމިއްލަ ނަފްސަށް ވަރަށް އިތުބާރު ކުރެވިގެން ދިޔަ. ހަމަ ތިގޮތަށް ކޮންމެ ތީމަކަށް ޕްރެޒެންޓު ކުރަން ލިބުނު ފުރުސަތުތަކާ ދަސްވި އާ ކަންކަން މުޅި އުމުރަށްވެސް ފެވިގެން ދާނެ. އިސްނަގާ ބުނެދެމުން ދިން އިތުބާރުގަ ފަންނު ހުނަރާ އެތައް ފުރުސަތެއް އަދި ދިނޭ. ރިވެތި އަދަބާއެކީ ރީތި އާދަތައް މިތަނުގަ އަބަދުވެސް އާދެ ދަސްކޮށްދިނޭ. ދިން އިނާޔަތް އެއީ ލޯތްބަކީ، ދިން ހިމާޔަތް އެއީ ކުލުނަކީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އައިޒިކް، ކުޑަކޮށް އަނދިރިވާން ވެސް ފަށައިފި ދޯ؟ އިރުއޮއްސެން ވަރަށް ކައިރިވެއްޖެ ދޯ؟ އާ، އެކަމަކު ހާދަ އުފާވެރި ވަގުތުކޮޅެކޭ ދޯ ހޭދަވެގެން މިދިޔައީ. ސުކޫލުގެ ކޮންމެ ހަނދާނަކުން ވެސް އައިޒިކްމެންނަށް ކުރެވިގެން ދަނީ އުފާވެރި އިހުސާސްތަކެއް ދޯ؟ އާ، އަހަރުމެން ސްކޫލާ ވަކިވިޔަސް ދަސްވެގެން ދިޔަ ހުރިހާ ރީތި އާދަތަކާ ޕްރިންސިޕަލްގެ އަގުހުރި ނަސޭހަތްތައް އަބަދުވެސް ހަނދާން ހުންނާނެ. އަސްލުވެސް، މި އުފާވެރި ދޮންދޫނި ބަގީޗާގެ ހަނދާންތައް ކުރެވޭނީ އުފަލާއެކު ހިނިތުންވަމުން. ޝުކުރުތައް ޚާއްޞަކޮށް އަދު ޕުރިންސިޕަލަށޭ ދަންނަވާ ހިތްވަނީ އިޙްތިރާމާއެކީ. ފަހު ވަދާޢާއެކީ ހެޔޮ ދުޢާތައް ކުރަން އަބަދުވެސް ކުރިއެރުން ދެއްވެވުން އެދުމަކީ. ވަކިވަމުން އާކުރަން ފޮނި ހަނދާން، ނުހަނު ލޯތްބާއެކީ ކޮށް ސަލާމް. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިތުރު އުއްމީދު އާކޮށްދެމުން، ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިތުރު އުއްމީދު އާކޮށްދެމުން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު.